비정상적으로 코골이 수술이 많이 일어나는 나라예요. 왜 그럴까? 그렇죠. 이유는 이제 건강보험하고 관련이 있어요. 보험 처리가 보험 되니까. 처리가 그렇죠. 되니까. 그 수술은 건강보험이 돼요. 그러니까 이제 비용이 부담이 얼마 안 되고 이런 것도 있고 또 우리나라 분들이 한 번에 끝나는 걸 좋아해요. 맞아요. 맞아. 길게 못 봐. 음. 맞아. 그렇죠. 근데 이제 기대와는 달리 한 번에 이제 끝나지 않는 게 문제고. 재발하고. 예. 보험료를 끌어올리는 큰 원인 중 하나가 과잉 진료인데요. 이건 뭔가요? 얼핏 봤을 땐 다 비슷해 보이는데. 네. 우선은 그 편도라는 게 입을 아 벌렸을 때 이렇게 양쪽에 이제 있는 구조물이거든요. 근데 이 구조물이 큰 사람이 있고 이게 아주 크죠. 거의 네, 이제 맞닿을 막혔네. 정도로. 막혔네요, 거의. 네, 그리고 이렇게 작은 사람도 있고 여기는 이제 수술을 한 사람이에요. 아예 없는. 아예 사람도 없는. 있고. 깨끗하다. 네, 되게 이제 편도는 나이가 들면 퇴화하기 시작해서 거의 없어져요. 네, 그게 정상인데 근데 이제 어른 중에도 이제 이런 분들이 있죠. 네. 이런 분들은 옆에서부터 이렇게 공간을 우리가 이제 집어먹게 되니까 아무래도 기도가 좁아지는 게 있고요. 근데 또 하나는 이제 우리 혀가 또 중요해요. 혀. 사실은 이제 보시면 혀의 사이즈로 따라서 1단계, 2단계, 3단계, 4단계가 있어요. 지금 이거 만 게 아니고 두께가 이런 거예요, 혀가? 근데 이제 문제는 이 두꺼운 혀가 이렇게 바로 놓으면 뒤로 밀리겠죠. 숨기를 막는 거예요. 그러다가 이렇게 되는 거예요. 그러네. 이게 수면 무호흡이에요. 네. 그래서 사실 이제 저 같은 경우는 그냥 그분 입만 벌려봐도 아 이분 코골이 수면 무호흡 있겠다, 없겠다 이렇게 이제 그냥 알 수 있죠. 그냥 저희 그냥 간단하게 한번 봐주시면 좋을 것 같아요. 네. 네네네. 자, 한번 해보세요. 예. 해보시면 지금 편도골이 없으시고 지금 상승교님은 2단계. 2단계 정도밖에 안 되거든요. 네, 신우수님은 형이 다 두꺼운 이거는- 체질이어가지고. 네, 뭐 너무 내리려고 하지 마시고 예, 3단계 3단계. 되거든요. 그래서 신욱신님은 코골이 꽤 있으실 것 같아요. 결론은. 아무리 보셔도 코골이가 좀 있을 것 같아요. 근데 이제 막상 검사를 해봤을 때 이 3단계인 사람이 별로 없는 경우도 있어요. 오. 2단계인 사람이 아주 심한 경우도 있어요. 이유는 탄성이 좋아요, 혀가. 아하. 혀에 힘이 잘 들어가 있단 말이죠. 네. 근데 힘이 없으면 막아버리는. 막아버리는 거예요. 그렇군요. 그래서 이제 똑같이 코골이 무호흡이 있어요. 어떤 사람은 개운하게 잘 잠가고 어떤 사람은 그것만으로 너무너무 힘들어요. 낮에 일도 못하고. 무슨 얘기냐면 수면 무호흡이 있음에도 개운하고 잘 지내는 사람이 있다. 근데 그분이 수면 무호흡 치료를 받으면 더 잘 지내겠죠. 다채로운 즐거움 JTBC